ความคิดไปในทางสิ่งที่เป็นกุศลให้มากที่สุด ความคิดอันใดที่เฮ็ดให้เฮาสบายใจ ไม่กังวล ไม่เร่าร้อน ก็คิดไปทางนั้นแหละ แต่ว่าโดยธรรมเด้ บ่ได้แม่นที่ว่าบ่กังวล บ่เร่าร้อนโดยทางโลกเด้ มันเร่าร้อนคือเก่า แต่ว่าเฮาสิบ่รู้โต ฉะนั้นพยายามควบคุมความคิดให้มันชิน จนถึงฮอดมื้อตายพุ้นล่ะ แต่ว่าโดยความตายแล้วบ่มีผู้ใดรู้มื้อที่ของที่สิตายดอก สิตายฉับพลัน หรือสิตายช้าๆ หรือสิตายเร็วๆ บ่ได้รู้ล่ะ ความตายนี่ มันพึบพับขึ้นได้ทันที แต่ว่าถ้าเฮาทรงอารมณ์อันเป็นกุศลอยู่ตลอดหั้นนะ อย่างนั้นว่าเฮาก็เคลิ้มไปทางนั้น ไปเกิดในภพภูมิที่เฮาคิดถึงนั่นเอง หรือว่าพุทโธจั่งซี้ เช่น เอา ตั้งต้นว่าไปสวรรค์ซะก่อน มันก็ไปตามนั้น ธัมโมสังโฆก็ตาม นึกถึงศีล นึกถึงทานก็ตาม เวียนไปอยู่ในนี่แหละ ใน 10 อย่างนี่ นึกถึงความตาย ผู้ใดเกิดมาเท่าใดก็ตายเท่านั้น เกิดเป็นหยังก็ซ่างตายคือเก่านะ จนถึง ถ้าเฮามีเวลานอนก็ตาม นั่งก็ตาม ยืนก็ตาม ยืนเดินนั่งนอนนั่นแหละ ที่สิจับลมหายใจได้ก็จับไป จับไป เฮ็ดไป เฮ็ดให้มันชินในจิต ว่าคนสิตายอีหลีนี่โดยจิตสุดท้ายของมันน่ะ ถ้าเฮาชินในการบริกรรมภาวนามากแล้ว แล้วเฮาก็สิชินในการพิจารณาจนถึงที่สุดแห่งความปล่อยวางนั่นเอง มันสิบอก ความรู้สึกเจ้าของสิบอกเจ้าของเองดอกนา ว่าปล่อยวางขนาดใด คนธรรมดาที่บ่ฮู้จักภาวนา บ่ให้มีวิธีระลึกนึกถึง บ่เป็นสัมมาสตินี่ เขาก็คิดไปตามเรื่องไฮ่เรื่องนา เรื่องคนผู้นั้นผู้นี้ ห่วงผู้นั้นผู้นี้ เรื่องราวต่างๆ ในความเกลียด ในความชัง ในความโกรธ แล้วก็คิดไปในความรัก ในความเป็นห่วงจั่งซี้แหละ พวกนี้ก่อนสิตายนี่ ถ้าสิเว้าว่าโดยป่วย ก็พอมีเวลาอยู่ แต่ว่าหังเป็นเคลิ้มๆ แต่ว่าหังเพ้อเจ้อ เพ้อละเมอถึงผู้นั้น ถึงผู้นี้ ห่วงผู้นั้น ซังผู้นี้เด้ ลักษณะนี้ ซื่อว่าสิไปฮู้เมื่ออีกทีหนึ่งมันไปละ คือมันตายนั่นน่ะ คือมันไปแล้ว ไปในสิ่งที่คิดถึง สิ่งที่กำลังมีความรู้สึก มีอารมณ์กับสิ่งนั้นแหละ ถ้าสิพูดโดยรวมโดยใหญ่ซะก่อนว่ามีอารมณ์โลภจั่งซี้ ไปแล้ว เปรต มีอารมณ์โกรธ ไปแล้ว นะ นรก โกรธนี่นรกเลยเด้ หลง นะ ไปแล้ว บอกรวมใหญ่ไว้ซื่อๆ อันนี้ สัตว์เดรัจฉาน ไปแล้ว ไปจั่งซั้น หลงไหลนั่นนี่ คือคิดบ่รู้โตว่ามันสิไปทางดีหรือทางเลวบ่รู้ แต่ว่าคิดนะ คิดไปทางนั้น มันไปแล้วเด้ เพิ่นจึงบอกว่าจิตสุดท้ายสำคัญในความตาย ส่วนบุคคลที่มีภาวนาเนี่ย ยังพยายามอยู่ สิระลึกนึกถึงอยู่ ถึงความเจ็บปวดสิเข้ามาบีบรันคันแทง เป็นบางครั้งบางคราว แต่ว่าควบคุมจิตเจ้าของอยู่เสมอในการนึกถึง อย่างตัดบ่ได้ก็มีเครื่องเกาะเครื่องยึด มีพุทโธ และสังเกตความรู้สึกในการที่สิเข้าฌานนั่นเอง จั่งซี้ก็มีอยู่ พวกนี้มีสติ พวกนี้เป็นไปโดยมีสติอยู่ดอก ถ้าเฮานึกถึงตอนนั้น สมมุติว่าย่างไปนำท่งนาดีๆ ไปตกคันนาตายซ้ำจั่งซี้ ในขณะที่เฮานึกถึงพุทโธ พุทโธ พุทโธนี่ก็ตาม ไปสวรรค์เป็นอย่างต่ำนี่แหละ จั่งว่า ให้พยายามเฮ็ดไปเรื่อยๆ นั่นแหละ ตัวนี้สำคัญมากๆ ตัวจิตนี่ เว้นไว้แต่อนันตริยกรรมอย่างเดียว ที่นอกนั้นสามารถบรรลุธรรมได้เบิด เว้นไว้แต่อนันตริยกรรม พวกฆ่าพ่อ ฆ่าแม่ ฆ่าพระอรหันต์ พวกสังฆเภท ทำลายพุทธเจ้านี่ อันนี้เฮ็ดไปจั่งใดก็ซ่างไปนรกคือเก่า นี่ เพียงแต่ว่าในขณะที่มีชีวิตนี่สิเฮ็ดมากหรือเฮ็ดน้อยเท่านั้น อันสิเพิ่มขึ้น สิเพิ่มบาปกรรมอันเก่าบ่ หรือสิหยุดอยู่แค่นั้นล่ะ ทรงอารมณ์อันเป็นกุศลก็จริง แต่ว่าบาปตัวนั้นนำลงคือเก่า นำลง บาด ในตอนที่สมมุติว่าคือเรื่องของพระเจ้าอชาตศัตรูจั่งซี้ หลังจากยินดียอมจำยอมกับพระพุทธเจ้าแล้วเนี่ย พิ่นก็ส่งอารมณ์อันเป็นกุศล เพิ่นก็สร้างแต่บุญแต่กุศล เพื่อว่าบ่ให้บาปมันเพิ่มมากขึ้น แต่ว่าบาดสุดท้ายกรรมอันเป็นของใหญ่ในการฆ่าพ่อนี่ มันสิปิวเข้ามาบาดนี้นะ นี่แหละ ตัวนี้แหละ ตัวบังคับยาก มันสิดึงดูดเข้ามาเอง แล้วเกิดเป็นความเศร้าหมอง ก็ตายเป็นนรกเลย ไปจั่งซั้น จั่งว่าพยายามควบคุมเฮา ควบคุม พยายามคิดอยู่เสมอในการว่าความเกิดนี่มันเกิดเป็นหยังกะซ่าง ถ้าบ่ถึงที่สุดแห่งพระนิพพานแล้วนี่ เป็นว่ากลับมาเกิดทุกข์ใหม่คือเก่า พยายามว่า ให้มันรู้ ให้มันรู้ว่า ให้มันรู้สารพัดภัยในการเกิด คนเฮาเกิดมานี่แม่นสิเป็นพระราชา มีอารักขาเป็นหมื่นเป็นแสนก็ตาม ยังมีความกลัวอยู่ในหั่นแหละ ยังมีความหวาดหวั่นคลานคลามอยู่ในหั่นแหละ เพราะว่าบ่อาจสามารถผ่านความกลัวไปได้ คนที่มีความกลัวก็คือว่าอยู่ใต้อำนาจของความอยากนั่นแหละ จึงมีความกลัวคือเก่า ถ้าผู้ใดสามารถชนะความอยากได้ ผู้นั้นก็เบิดความกลัวแล้ว เป็นว่าจบกัน บ่ได้ย้านว่าสิเฮ็ดหยังผิด เพราะว่าบุคคลทั้งหลายเหล่านั้น อบรมธรรมมามากแล้ว เฮ็ดแต่แนวถูกอย่างเดียว แล้วก็เวลาที่สิทำความดี ก็บ่ได้ไปหวังผลประโยชน์จากการทำดี ทำไปซื่อๆ ทำโดยบ่ได้มีอารมณ์หวัง ว่าอยากได้ให้คนมายกย่อง ว่าอยากได้ลาภสรรเสริญอิหยังก็แล้วแต่ แล้วก็บ่ได้มีความหวังว่าสิเป็นนั่น สิเป็นนี่ นี่สำคัญนะ ไอ้ความอยากเป็นนี่นะ สำคัญมากๆ นะ เฮาทำดีโดยบ่ต้องหวังอยากเป็นนี่ ทำไปเลย แล้วก็ความรู้สึกในความหวังอยากเป็นมันบ่มี นี่แหละมันจบ จบอยู่หม่องนี้ คนมันมีชีวิตอยู่ อยู่ซื่อๆ บ่ได้ จะต้องทำ แล้วก็ความคิด แม้นพระอรหันต์ ความคิดนั่นก็เกิดขึ้นอยู่เสมอคือกัน เปรียบเสมือนลมหายใจนั่นแหละ เกิดขึ้นอยู่เสมอ แต่ว่าเพิ่นบ่เป็นไปตามอำนาจความคิด แยกให้มันเป็นเด้อ คิดอยู่ แต่ว่าคิดแต่สิสร้างประโยชน์อย่างเดียว แต่ว่าบ่ไปรอรับผลประโยชน์ นี่ สิเฮ็ดนั่นสิเฮ็ดนี่ เพื่ออันนั้นเพื่ออันนี้นะ ประโยชน์คือประโยชน์เพื่อบุคคลผู้นั้น เพื่อบุคคลผู้นี้ เพื่อสัตว์ เพื่อต่างๆ นานา แต่ว่าคำว่าเพื่อตนนี่บ่มี มันจบแล้วนี่ พยายามเอาไปคิดพิจารณาเบิ่ง เพราะว่าคนมันบ่ทันตาย ก็เลยต้องมีความคิดนั่นก็เกิดขึ้นอยู่ตลอด แต่ว่าเพิ่นบ่มีอารมณ์ในความคิด เข้าใจว่าละบาด คือเปรียบเทียบให้พวกเจ้าฟัง เห็นกกไม้ มันก็เห็นกกไม้ มันก็ฮู้ว่านี่คือต้นดู่ ต้นน้อยต้นใหญ่ มันก็รู้ในหั่น แต่ว่ามันบ่เข้าไปคิดปรุงแต่ง มีอารมณ์ในหั่น บ่อยากได้มาเฮ็ดวงกบประตูหน้าต่าง บ่อยากได้มาขาย นั่น ถ้าอยากได้มาเฮ็ดวงกบประตูหน้าต่าง อยากได้มาขาย มีอารมณ์ใคร่ อยากได้ อยากได้ นั่น เกิดแล้ว อยากว่า หมายถึงภพน่ะ เป็นไปแล้ว เหลือแต่ว่าใจสิขาด ถ้าใจสิขาดก็ไปซ่อมอยู่ต้นดู่นั่นล่ะซะก่อน บัดนี้มันสิแยก จะแนกแจกจ่ายออกไปดอกนา หมายถึงกรรม ส่วนผู้เพิ่นรู้เท่าทันความคิดได้แล้วนั่น เห็นกกดู่ก็รู้ว่ากกดู่ต้นใหญ่ต้นน้อยต้นสูงของไผ เป็นสมบัติไผก็รู้ สำหรับผู้ที่เฮาจำได้ สำหรับผู้บ่จำได้ก็ฮู้แค่ว่าต้นดู่เท่านั้นแหละ ต้นดู่ต้นนี้ใหญ่เท่านั้นพอ ใหญ่หรือบ่ใหญ่คือมันก็ฮู้ของมันอยู่ในหั่นแหละ แต่ว่ามันบ่คิดเนาะ เปรียบเสมือนคือกระจก คือเปรียบเทียบพวกเจ้าฟังนั่นแหละ ตาไปเห็นก็ซ่าง มันก็จำได้ในหั่นแหละ งัวควายตัวนั้น หมูหมาตัวนี้ มันก็จำได้อยู่ แต่ว่ามันบ่คิดปรุงแต่ง เลื่อนกระจกผ่านไปแล้ว มันก็ไปผ่านไปกระทบแนวใหม่ต่อไปเรื่อยๆ เรื่อยๆ แต่ว่าบ่เก็บนำเข้ามาคิดจักอย่าง แม้นเสียง รูป เสียง กลิ่น รส สัมผัส นะ แต่ไม่มีอารมณ์ เข้าใจบ่ล่ะ ตะกี้เพิ่นว่า รูป เสียง กลิ่น รส สัมผัส และธรรมารมณ์ อารมณ์ทั้งหกอันเกิดจากตา หู จมูก ลิ้น กาย ใจนั่นเอง แต่ว่าบัดนี้ถ้ามันรู้เท่าทันเด้ รูป เสียง กลิ่น รส สัมผัส แต่ไม่มีอารมณ์ เข้าใจว่ายายลม แต่ไม่มีอารมณ์ แล้วเพิ่นก็บ่ได้หวาดหวั่นคลานคลามในความตาย บ่ได้ เพิ่นมีแต่จ้องอยู่ซื่อๆ แหละ คือฮู้นั่นแหละ ฮู้ว่ามึงสิขาดยามใด อยู่ไส อยู่ในกายนี่แหละ อันฮู้ว่ากายนี่สิขาดยามใด แต่บ่ได้ตกใจในกาย อย่างว่าบ่ได้หวาดหวั่นคันคามอิหยังเลย รอแต่เวลาสิดีดเท่านั้นเอง ดีดผึง คำเว้าของพระสารีบุตรมีความหมายคือหยังนี่ ความเป็นและความตายเราก็ไม่ยินดี ที่มีชีวิตอยู่นี้ เราก็มีดุจดังว่า คล้ายกับลูกจ้างรอเวลาเลิกงาน เลิกงานคือตายนั่นเอง เพราะขันธ์ทั้งห้านั้นเป็นของหนักเด้อนี่ มันมีทุกข์เฉพาะกายนั่นเอง แต่ว่ามันบ่สะเทือนเข้ามาใจ คนมันบ่ทันตาย ใจมันอยู่ในหั่น มันยังมีความรู้สึกอิหยังอยู่ในหั่นอยู่ แต่ว่าเป็นความรู้สึกทางกาย เพียงว่าสิเข้าไปปรุงแต่ง มีอารมณ์อิหยังต่างๆ อยู่ในนี่ มันบ่มีอีกแล้ว นั่นแหละ เพิ่นถึงว่า เพิ่นไปลงใต้ว่าขันธ์ทั้งห้ามันเป็นของหนัก เพิ่นก็เลยว่ารอ เหมือนดังบทว่าลูกจ้างรอเวลาเลิกงาน นี่ มันหนัก พวกเจ้าได้สั่นหนักอยู่บ่ บ่หนัก พวกเจ้าว่าทันได้ถึงขั้น ทันได้เห็นมันหนักดอก เห็นแต่มันเจ็บมันปวดเนาะ เพิ่นก็เจ็บปวดหิวฮ้อนคือกัน แต่ว่าเพิ่นบ่สะเทือนเข้าไปโอดโอย บ่คิด แต่สิว่าจั่งใดเว้ย ก็มีฮ้อน มีหนาว มีเจ็บ มีปวด มีตื่น มีเต้นคือกันนั่นแหละ งูตกเปะลงมา กระโดดข้างย้ายคือกันนั่นแหละ พระอรหันต์ก็เลย งูตัวนี้ แล้วก็แล้วไปเลยเด้นั่น บ่ได้ โอ้ย โคตรแม่มึงเอ้ย จั่งซั้นจั่งซี้ แล้วแล่นหาค้อนมาตีเด้ พวกเฮาเด้ เอา ตีขาบ่ได้ ย้านมันแฮงก็สู สู สู ก็เอิ้นหาผู้นั้นผู้นี้มาฆ่ามันเนาะ นั่นแหละ อารมณ์โกรธ อารมณ์บ่พอใจมันเกิดขึ้นในหั่นแหละ นั่นแหละเกิด จิตนั่นไปหาภพหาภูมิต่างๆ นานาไว้แล้ว ลักษณะนั้น พระอรหันต์งูเปะลงมา กระโดดข้ามขยายแล้วก็แล้วไป เพิ่นก็ฮู้งูตัวนี้ งูตัวนี้แค่คำเว้าหนึ่งเด้ แต่ว่าในจิตบ่เว้า จักว่า ข้อยเว้าเทียบเอาซื่อๆ เด้ เปะมาก็ฮู้ว่างูนั่นน่ะ ฮู้ว่างูหยังก็ซ่างนี่ ปั๊บไปแล้วไปแล้ว ตื่นตกใจคือกันนั่นแหละ มื่นล้มก็ซาวหาหม่องดึงไว้คือกันนั่นแหละ นี่ แต่ว่าใจเพิ่นบ่ปรุงแต่งต่อ แม่นสิหยังกระทบก็ตาม เพิ่นบ่ปรุงแต่งต่อ ในความพอใจก็บ่พอใจ คือบางทีเฮาเห็นพระอรหันต์ด่านั่น นั่นเป็นลีลาเด้นั่นน่ะ บ่ได้สูนเด้นั่น จักบ่ คือว่าสูนอยู่ฆ่าคน มันคนละอย่างกันเด้ บ่แม่นเพิ่นเข้าไปฝังไว้ในหั่นเลย มันเป็นลีลาในการแสดงธรรมซื่อๆ นะครับ เจ้าบุญเอาหูมาบ่นี่ ติ บ่เอามาอยู่เนาะ อัน เวลาตี 3 ลุกขึ้นภาวนาเด้อ บ่ลุกเอาผีไปดึงออกมาเด้ เข้าใจบ่ล่ะ ถึงเวลาเขาไปปลุกลุก ฟ้าวขึ้นมานั่งภาวนาเด้อ กันละเอาหูมา มาบ่ นั่นแหละ ถึงเวลาแล้ว มันสิชินเองดอก ถึงเวลาปั๊บ ลุกปั๊บโลด มันสิเป็นของมันดอก ทีแรกก็เติงๆ ต่างๆ กลัวๆ กากๆ ถ้าบ่ลุกหลาย กูก็กำแอวลากออกมาโลดเนาะ แต่บ่ลุก กำแอวลากออกมาเด้ บัดนี้ถ้าไปมา มันสิชิน เป็นข้อวัตร นั่นล่ะ มรรคผลก็อยู่ในหั่นแหละ ผลก็อยู่ในมรรค คือข้อวัตรปฏิบัติที่เฮาทำจนชินเป็นประจำแล้ว จนคุ้นจนเคยแล้วนั่นแหละ มันบ่ไปไสดอก มันสิอยากได้ปรารถนาในชาตินี้ ก็เฮ็ดเอานั่นแหละ เพิ่นว่ามรรคก็อยู่ในหั่นแหละ ผลก็อยู่ในหั่นแหละ เพราะฉะนั้นสิว่ามรรคอยู่ต้นผลเป็นปลายบ่ ถ้าบ่มีการปฏิบัติ ถ้าบ่มีความเคยชินในตัวนี้แล้วนะ มันสิไปไสได้ มันสิเฮ็ดหยังได้ มันสิเฮ็ดหยังเป็น ต้องทำจนเกิดความเคยชินได้ จึงเอิ้นว่ามรรคเป็นต้น ผลเป็นปลาย นี่ คณะปฏิบัติ ผลมาตายไปมันก็ไปโลด ตามที่เฮาตั้งไว้นั่นแหละ เข้าใจบ่ล่ะ เพราะฉะนั้นก็อ่านหนังสือหลวงปู่มั่นนั่นเด้อ เอาพอเมือ